뿌리고 부풀리고 세워도 반나절이면 사라지는 헤어볼륨 늘어져 힘없는 모발, 납작한 절벽 뒤통수, 자신감 없는 머릿속 티나게 가리지 말고 자연스럽게 볼륨업 하자 환경이 헤어볼륨 턱스 혁신적인 웨이브 와이어 구조로 되어 있는 볼륨 턱스는 사이즈 조절, 각도 조절이 가능해 원하는 위치에 꽂은 곳 와이어 사이로 내 헤어와 섞는 방식 원래 내 헤어처럼 하루 종일 유지되는 자연스러운 볼륨 답답한 기존 가발 NO 통풍이 잘 되는 구조라 한 듯 안 한 듯 가벼운 사용감 플러스 입체 볼륨 피스 볼륨 쿠션이 두상을 입체적으로 커버 압력 뒤 어느 쪽에서 보아도 원래 내 헤어처럼 자연스러운 볼륨 100% 임무로 티나지 않게 환경이 헤어볼륨 턱스 이기자1호